목에 에어컨 착용하는 시대가 왔다고요? 단 10분 투자로 18도의 쿨링감을 느낄 수 있어요. 부드럽게 밀착돼서 착용감도 정말 편하고요. 일반 넥쿨러와 다르게 손목이나 발목에도 착용 가능해서 활용도가 최고예요. 목에 착, 쿨링 착, 올여름 무더위 생존템은 바로 이겁니다. 야외에서 갑자기 뜨거워질 때 이거 하나 딱 붙이는 순간 얼음팩이 따로 없을 정도예요. 붙이자마자 시원함이 확 들어와요. 여름 야외 활동할 때 이거 없으면 못 나가겠어요. 휴대하기도 간편하고 아프고 열날 때도 상비약처럼 쓰니까 너무 좋아요. 이제는 가방에 항상 넣고 다녀요.